Ram mùi rối khai chết năm chút tô sạ bột sạ gà rai bì bọn pram rơi học sập buôn trần ngày tì đập mùi khai bị tổn ná năm bì bọn mập hay chẳng hãy dừng cầm nai lùm hát khởi anh tha bàn bẩn tụ của chị tì quạt xâm khoa dễ chẳng lỡ prape lỡ mong pram bay mà pay pram ấy chẳng cô bây giờ bàn mà mong thế đào mong chẳng sum nô ti muối tá phía tiếng pram muối nè mở đôi mặt đất tập đăng thà cao lộ khẽ tô sạ mồ hạ chủ muối chấm lái đời khấy mở tam à rầm bộ thuyết tiếng pram muối bằng hồ chôn mốc à rong tiếng pram pram muối ý nghe và năng xó nè thuyết miền sài tây thuyết đâu đúng mình chẳng mơ tam à rầm rúp bằng hồ chôn mốc tam rúp pá rầm tra chia tam sát tía rầm chờ mốc tam còn thía rầm ăn đá tam ra xá rầm cái pho tập pía rầm chất thầm mía mía rầm chẳng chầm lời tì muối mơ tam á a rầm hai đời mơ tam a rầm đăng thà hai đấy bằng cát nó lô phẹt tô sạ nó màu hát chẳng vô lô phẹt mau miền sợi bà cọp chùm mùi thà miền sao mà nó sẽ chật chắc nó bên na đại sao mà nó sẽ chất cao chỉ môi ca khơi như rút thông khăn pa haru sầm pho rồi có thom mi rắm sao mà nó chất đi đi chụp chấm bẹ không ăn rắm cá lóc bẹ nghe vậy nghe bạn không có buồn không miên bà hàng chẳng thế này có buồn bà hàng xinh và này sẽ phê vẹn nông đầm ná nấy sự phê vẽ thó nóng ai dạ tình chỉ vật phải chạm ngày chắc khơi chắc bàn dây bị lô phẹp mũ lô phẹp mũ là chất miên bầm bầy bàn là cừu mình là dây chắc bạc chờ nế còn là tha bầm bầy nó về miên sao mà nó buồn và co prom đòi tật thế mình và co prom đòi tật thế ok kha miên buồn và co prom đòi tật thế năng mình và co prom đòi tật thế cô dễ nghe nghe cho phần năng ấy cô ạt bạch dễ chờ nế dễ chờ cô dễ phải có chạm bạn đấy cho khoản lực cho bạp mà dễ chỉ cô lần chấn nó khả năng lô phép mô là chất bằng bấy đuông vì miến sao mà nó sẽ chất buồn đuông đã xăm và dốt chỉ môi nâng tật thệ nâng pra chạ tật thệ hai xăm và dốt chỉ môi ô pê khá buồn đá xăm và dốt chỉ môi nâng tật thể năng praja tật thể chia sẻ sang kha để cả năng ạ sang kha đấy cả chẳng à rương khla lô phe khla về cá đời khuôn ai gần miền bắc nhà na nó mê chất đời lộp luôn khla chất đời cho chấm phe khla miền nhà na nó biết đâu trên bị khuôn ai lô phe chất tiết ở đây đời miền nhà nó đời miền nhà nó mà trong ban phải đâu ai chất đời hoàng ấy kì biểu hiện bị phiền chục chơi chứ khuôn ái trong chục chơi vậy thì mình trong miền bàn sao là tới à vẽ nó móc cái bị khuyên miền bàn càng mong à nó miền nặng nóm bắt đầu ai về cao thiệp lộp luôn khuôn ái ọt cao chẳng miền nặng đọt tới cái chuối nóm ái ọt cao chẳng mơ tam lời chất lời á à rộm nâng ai lộp hẹp mù lời chất ai sợ đọc máu ta pi โลภะมูลจิตบำบัดดวงสลับมาแต่ปีมวยประกอบโดยตัดแทะมันประกอบโดยตัดแทะเมียนเนี่ยดักน้อมหนึ่งเมียนเนี่ยดักน้อมจังขนมบำบัดนั่งใจจิตปีกูมวยประกอบโดยตัดแทะมวยมันประกอบโดยตัดแทะมวยประกอบพร้อมโดยครูนไอ้มวยมันประกอบพร้อมโดยครูนไอ้จังเงยโยเลยเมียนเนี่ยน้อมเอาโจจัดนั่งโจจัดโดยครูนไอ้จวบได้ครูนไอ้เมียนกินน้ำไอ้ไอ้จวบเงยยลเลย
mẹ bà bại cố cho chất hiện nó vô nghe nghe cho ai à, cho chất hiện cho bạp đam cho long ta sẽ là con với nhỉ anh đang chịu bật bà trăm ngay chứ cơ nhỉ hay hỏi ngay cơ nhỉ bê khá chất dưỡng ọt miên lô phía ai bà má này trâm mà ru hai mình bà thân mà hai chất ta mục mọt miên bà này bà má này bắt đá ta xếp cốc miên nạ đặc nóm chất nó chạp rạp đông mỏ chạp đam bà nàng bà chênh bà cuốn khá nhỉ nhỉ เมื่อไหร่นักขนมจีวรประจำทั้งไงจังบ้านบอระมัดระทอนนี่เหมือนเม้นขนมกัมปีตีกัมปีกรานบางฮานปีเมียเกี้ยจะพลอยปั้นตาจีวรประจำทั้งไงบ่อยยืงเนี่ยโลเพะจัดในเวกาเจียประจำทั้งไงตามอายตนะเตียงประมวยนังพระเดชเจียจมอนดาตกายจัดประโฮโจลมารูปารามสัตติรามกรันเทรามราสรามพาตุปีรามธรรมีมีรามนั่งเมื่อไหร่ขนมนั่งเมื่อไหร่ดังได้เซมจิ้งแต่นะครับดังอดดองจังจังโยละนังปนังจ้านะนั่นโลเพียนั่งสกายเพลย์ปนังจ่ออ๋อโตซะเมื่อยังไม่บันดังท้าเบียประกอบพร้อมจมูกนั่งโตซะโตซะโมจัดเป็นเมนตปีดวงเบียเมียนเนะน้อมนังขมิ้นเนะน้อมขังดอยครูนไอหนึ่งเนะน้อมเอาอ๋อคังไปซ้ำไปยึดจมูกทอยคลาโตมโนสัจจ์พร้อมจมูกนังปะเด้แค่แค่นี้ติ่งติ่งพนังไอเมียนสัยโตมโนสัจจ์กาดแล้วปลุกหัดไอเมียนไอจีไปใจซ้ำไปยึดจมูกนังปะเด้แค่ปะเด้แค่จมูกไอจมูกนังอาอารามอารามตามนะตามเนี่ยที่จีจมอนตัดกายจันแค่นี้ปะเด้แค่กาดล้างโตมโนดาโตมโนกาดล้างจีโตโตสะเห็นจะมาโตสะครับเวกาปีครูนไอ้ปลูกกาเคยลือดังปลาสมพอต่างอ่อนนั่งเวกาได้ครูนไอ้คลาเตียอเต้กาปลูกเนี่ยดอกไต้เก๋เก๋นอมหมกอดอดเมียนป่าเด็กแค่ทนายทนายปั่นเก๋นอมหมกโอติฮอต่ะบกกลมุ้ยสอบบกกลก่อบกกลก่อสอบบกกลข่อดาวเก๋มาจะรกเยอะไงสำเลงเนี่ยสัตย์สำเลงเนี่ยมาจักกะเกียกะเกียลังซาตะคังเกดะเคยนี่ตะคังเกดะเกนอมตะคังอยู่มวยเกดะอันนั้นไม่จังอ่ะเคยนี่บ่อดมีแนะนอมเหอดาเปคลาอดมีแนะนอมเปคลามัวมาตะมะไหนบ่อดมีแนะนอมบ่ดอกลางมาโตสะมวยปะเดขะอยู่มวยอารมณ์จุมวิ่งคลุนเปคลามันปะเดขะอยู่มวยแนะจุมวิ่งคลุนปะเดขะอยู่มวยคลุนไอตอลนําตอลเด้ปฏิกะจุมารามก็ล้วนไอ้ตอลโตมันนอกโตจัดอันเธอนิ่มบ้านโดยจัดอันเธอนุ่มบ้านโดยจัดโอ้ยอันเจ้าโตจัดโตมันนอกโตมันนอกไปมีไอ้ซ้ำยึดจมุ้ยปฏิกะจมุ้ยนั่งเอาไว้ได้มันบ้านโดยบ้อมบ้อมนองเห็นยี่ตอนจังเตะคลาสแต่มัวมาคลุนไอ้ก็ตากายคลุนไอ้สัวทำมีแต่นานนอมไหมอดเถอะเห็นยี่ไปกาดไปคลุนไอ้อดมีแต่นอมจังจะน้ำแต่ปีนั้นโตสะมูลจัดได้ประกอบจมูกนั่งอารามตามทวีเตียงประมวยนั่งวิมีนไอเจียประจายถามมีนโตมโนซ้ำประยุทธ์จมูกปะได้แค่ทนางทนะจัดแห่ทนางทนะจัดเบียดกาดได้ครูนไอโตมโนได้ครูนไอนั่งมวยตื้อมวยเทียดคือเนี่ยได้น้อมเอากาดกาดลายจังจะมือเคยตามเพลย์เพลย์เป็นคราบมือตะทอมดาเลยอัดเมนกาดปะได้แค่ไอเจ้นะสาวแต่มีเนี่ยคอม้าไปเชื่ออาปะได้แค่ม้าสาวไปจัดนั่งตองโยม้าอ่ะอันเคยจังแต่อันไปอันนึกเคยยังไม่นั่งไอ้เพียบม้าอันดังจังม้าจับดอกม้าเคยยังมีเนี่ยช่วยนอนนอนเพลย์กาวเคยขนมจีบวัดประจำไงยืนจังไหมประจำไงยืนยังที่เขาตะบองโปนโกนชาวจังขนมจีบวัดประจำทั้งไงบุกโกนก็ปะเด็กแค่จะมวยโกนคอไอ้บีม้าปรับไม้เออถ้าอาโกนกอนั้นบีเพียบถ้าคอนั้นบีอาควะเจ้าควะจบไอ้ไม้เออมันกึศเต่าขังอาคอนั่งเต่าขังอาคอนั่งอันนั้นเคยนี้การลักได้หายปลุกแต่โกนกอนั้นเนี้ยปรับเอาเต่าขังโกนโกนคออ๋อเนี่ยเจ็ดคางคณีจังได้คังคณีปะเด็กแก่คณี
อันนั้นเวทีจังกาลาไอ้มนุษย์เชียงเก๋คือเรื่องสมใดหนึ่งไงคลังในเย่เรื่อยเรื่อยท่าเรื่อยเรื่อยตั้งอยู่อยู่ตั้งเต่าอะตะบงเต่าเอปันไหนเรื่อยเรื่อยอยู่อยู่อยู่เต่าดมองอันนั้นโดยพิเคราะห์สมัยปปุตกาสปะนี่นะยี่ปีพิเคราะห์ปีป้องโจมบัวที่สำลันขณีหายสำลันขณีนะรอบอ่านขณีโดยบองปนปากาจังสำลันขณีหายตื่นนามนาบันบาดก็จะมวยขณีไอ้ก็จะมวยขณีได้สังปตุปก็จะมวยขณีไอ้ก็จะมวยขณีโดยกาสำลันรอบอ่านขณีนะตอนยี่ปีเตวดานอเทวดานะมันด้วยอดสกนะเทวดานะอดการเงียเถื่อดาจังจังสาระบองเคยสลันคณีรอบอานคณีสัตว์ละมูดจังจังสาระบองไอ้แม่ตมิ้นกุมเนตก่อไอ้ตีจังสาระบองทำมัดตะเพียบนั่งไปเปิดประกาศได้อดดาจังไงมุ้ยปีอังนั่งลูกนิมนต์เธอป้าสัตกรรมนวดสิงให้เธอตามดำนาตามเพลย์เธอดาเปียกดาเพลย์ปีข้อมาอังนั่งอนุทัยนั่งโลกโจตัดตกสัตว์นองเปรย์ไอ้ดอมอังเทียนหนึ่งจำในขังมกหนึ่งไอ้ดอตับอังน้องโลกเจนปีเปรย์ม้าเทวดาเนาะนี่มดคล้วนเชี่ยสตรีมันเนี้ยตายเจนปีเผยตามปีเคาะนังแดดตอนปีเคาะได้เชี่ยมหาไทยจำเปรย์โลกในเปียบไอ้ถ้าตื่นตกสัตว์ตื่นลุยใจจองใส่ขนมเผยสงัดสงัดเคยเนี้ยไอ้ดอนจังตื่นจับเลยตกจัดขณีไฮโลนุเมนดังไฮโลนุอันเมนดังทีไฮได้จังทั้งจับดามจอดประกันขณีให้อานุทันลูกเพียบยังไม่ก่อสนับได้ผัวมหาท้ายเคยตอบขณีไอโลกเมนดังไอโลกเคยตอบขณีจับบ้านเปย์ครับปปุตโลกท้าลือฉบับก็ด้อยเคยฉบับก็ด้อยกรมตอนจือเปย์เมื่อไฮพอลอ้อยประกาศสั้นในเมื่อไฮพอลประกาศสั้นจังดับใบกับอ้อยก้าวทางถนัดปะเด็กแข็งจับมันเมียนเรื่องใครเมื่อกี้ยี่ปีโกนนั่งปกตำติงลานดาวตำติงลานไปนั่งโกนหรอเวโยกับบัดนั่งแต่โชว์แต่เซนึงเลื่อนลานนั่งแต่โชว์ให้เวแต่เซนึงอันเมียนแต่เซไอ้ตะโกนสลายปานะอาปานั่งเมียนแต่ดังโกนแต่เซสลายปานะไอ้เคยอยากโกนโชว์สลายลานพลิกอาจวบจัดล้านพลิกให้กระปงตัดกระสีล้านเมียนซาวรังได้พ่อแม่นะกำหังโตสะได้ทนางทนามาเปรย์แล้วจับโกนต้องไวหมอไวได้โกนตอนตะบะมาเรียมไวได้กำหังเมียนไวได้ตอนไวอ้อจัดครูนไอ้นั่งโกนยมหายแต่เมื่อล้านเคยอาซอได้โกนเซนล้านโกนสลายปานะสอดตะเพนหมอขอเฮ้ขออะโตสะนั่งไปกาดล้างขอเดี๋ยวนี้ให้ตะมอมตะข้อสุธาตาซองไดโกนบางบานเนี่ยอ้อล้านติงบ้านปั้นไดโกนติงบ้านอ้อบ้านเต้เจ้าบ้านได้ยินแรงดูลปิมซัลเมงจังใบจานใบฉนังไอติงบ้านเจ้าบ่บะจะกงบะเชิงติงบ้านนี่จังกลมคว้าละบอนนั่งมาทำไมตะกลมกึศละบอนนั่งกึศมนุษย์นั่งตาเมียนเถ้าไอ้อ้อก้มสำลังเมื่อใบติงอ้อยจานเวติงบานไอจานปั้นได้อาโลแพะไปคลาไปจวบปะเด็กแคะไปคลาไปกาดึงเนี่ยคลาจังนะตีหอตะเจ้าพลอนเจ้าพลอนจวบตรอบเป๊กอัดสลังจีบดครูนไอเนี่ยตื้อปะเตียงปะตัวจะมวยนั้งเจ้าสกจัดงอกปลวกตรอบเห็นยังจับใบยังกระทาบางยังขมิ้นไอเดทเอาต่อได้เต้จังสถานอภิบังตรอบไอจะโรคบ้านจีบดโรคอัดบ้านจังโยไอโยจอสมตกแต่จีบดเยอะมากไปบ้านให้ปันแต่หายไอบ้านยังมันพร้อมเลยโดยสาโลแพะไปชอบเถอะเนี้ยสกัดบําพลางจีบดครูนไอเจ้าตะเต้เถอะเนี้ยอันน้องจังอ่ะเมียนเฉินน่ะเรื่องน้องจังบ้านคนเสมาบุญนึกยันนึกมันดำแต่ยี่บทีได้ดำตัวสกายโกนก้อนลุ่มเมียให้เบบมันดังตามประมาณระยะมาหายลุ่มเมียนำซาจ่ะดาเป็นอย่างงี้ผมเอาปีนังดักหับดักลังตัวดักเมียเขียนนังดักกูดล้านดอกเตะเป็นลำล้ามันตะลุ่มเอง
เว็บดังตามปีเปนามาไปสกอลกับโลกเลียนอ๋อไงนั่งจะมาดอลเตะก่อนจะชกลานปุ๊บอารมณ์มาโจ้พุ่งนั่งเตะนั่งมาดอลพุ่งมาตอนบางทีลานจริงสูงพุ่งพุ่งมาดอกพุ่งดังก่อนมาเจ้ในซาจิวัตต์ต่างคนนี้วิมินกับเพลิงอ่ะเจ้าต้องมินกับเพลิงจะมาคนยิ่งเหม็นปุ๋ยเจ้ามินไอจีจีกำลังวิมินอาบดจีกำลังบ้านไปเฮียนทื่อบ่มมินกับบัดบ่มมินกับเพลิงก็มีเมียนไอจีเครื่องมุ้ยดำใบประโยชน์ได้เมียนสระสระตะเต้ดิสระสระตะเต้เมียนอาเจ้าลุยมอนลุยตีดิปันไปจับไปลุยพลันเตอร์ไฮเถิดจำได้คือสัตย์แต่เมียนอ่ะบทได้เจ้าลุยมอนลุยตีดิเมียนความจะเปียมเมียนดำนองดำใดปันไปเจ้าได้ได้ลุยหนักเลอไฮสัตย์แต่เมียนเครื่องไว้มุ้ยจีเครื่องสำอางไงตาจังก้อนยีแต่มามัดปันได้เอาหน้าโยไอโยจะตกตาจีบทไอเมียนยังครัวซากเมียนตะบานไอ้แม่นั่นเป็นแม่เธอไอ้เวอโยตะตะตะบาดไปเมียนไอ้ปั้นตาเป็นนั่งกับเพลิงในจงนั่งบัสันจะต่อได้ให้ปมระโนเนียลไม่ย่อเมียนนั่งมันเอาไปย่องอตะก้อนนั่งแม่ตะก้อนนั่งพวกกับเพลิงในไอ้จงไอ้นั่งยังเคยยังเฮ้ยอาน้องอ่ะยังเคยยังนั่งโลกแพร่จัดได้ไปจวบจังสัตสัตโยตะแม่เต็นโลโคตรเล่นสไตล์ชีวิตครูไหนเราหดอะไรสไตล์จีบันให้ดอมเมียนไอ้ออกประมาณเมินดอลลาร์อันมีได้เกลือยต้องออกตัวให้จีบันนะเมียนรอเตี้ยแล้วลุ่มเมียนตาได้แล้วเมียนไอ้เคยยังจะไปจีบันออกเมียนไอ้เตี้ยยังเกิดมือจะมาทำไมจังยังนะนั่งให้อักก็สอลไปเตี้ยจัดจังเราหดดอลพลิกพลิกสควอลไฮต์เราออกก็จังสลับเมาจะมากรูโจจัดแต่ยีท้อขนมจีบันไปจำไงมันจังเอาเรียนแต่ฉบับจบฉบับโจสุพเฮตัดได้เลยปวดท้อปวดปุ๊บคือขนมจีบประจำง่ายยืนถึงอ้อนนั่งจัดเจ็ดแต่สักรูปนั่งนั่งยอดเมียนเลยนาเต้บอร์มาแต่ท้อนจะมาครูด่าลำหัดนั่งจังดังปีกายลบอยยืนตายยืนยลอย่างไม่ขนมจีบประจำง่ายบอยยืนลำหัดถึงอ้อนนี่คือชีจีบประจำง่ายบอยยืนโลเพะโตสะไปกาดขนมอายะตนะเตียงผมมวยขนมจีบประจำง่ายบอยยืนจังโตสะเวกาลังขนองอารมณ์ตามพลอยพเนจรูดใต้ปะเดะแขกกาโตมโนบ้านบังกาเตจีกาประตูกาลังประตูดอยเกดักน้อมประตูกาลังดอยคล้วนจะน้ำตะปั้นเงยยลเลยมันประบาดยลเลยเงยยลยังนะสิมอมยลเลยจะเซมกาจะมาดูเซมเจนซอมาบาประตูเชิญนะนั่งจังจังเมย์จังเคยเนี่ยตามพลอยพเนก็ได้แต่เจี๊ยก็ได้จะมองก็ได้ดัดก็ได้กายก็ได้จัดก็ได้คือจังบอลบัดมวยมวยออกมองเตี้ยเลยตุ่มสมโนตีมวยจัดดอมมองบัดไหนจังครูสุดแคบติดๆโยนละปันนั่งทักบังต้องขอขนาดขับสับติดบนขนาดดาวน้าขนาดการนั่งอยู่ก็ฮอตขนาดตั้งชัดตัวชิมโตเมนปัจจัยเมนตูสับตัวไอถ้าเอาเวตองอ้อถ้าโยตั้งเป็นดวงธาตุดวงธาตุปนเตยเวตุเอาเมนโตเมเอราโซมาบังในก็มันจำมองเวเมียนให้เบอร์ลูกตาเยี่ยงนั่งชมกันนะทมาเยี่ยปัทไทมันตะจ่อเวเมียนให้เวเมียนซอกซอกจ่อหมอบพลอนหรือก็เวกาดอันตรายมาเถิดเปคละเวกาดกำจีปัจจัยกรรมชีประจายรุนจานเอาเยื่อจูบจังบ่อเมียนกรรมชีประจายเตะได้ชงกุยเมียนนามาเธอใส่เยื่อเตะอัดเมียนอัดเมียนนี่อัดเมียนให้บ่อเมียนกรรมชีประจายไปยัดแบบไม่กระด้อยยื่นมือเนี่ยคลาสเตะเนี่ยคลาสจะซอสอาซอหล่อติดให้ประมาณจวนติดกว่าต่อนั่งจะได้แต่ตู้ได้ติดโยต่อต่อนั่งยื่นเคยเนี่ยเนี่ยคลาสย้อนตะโกนชูพองอัดเมียนบัตรนะยื่นเคยเนี่ยอันนั้นยังเติบโตสกอลปีแฮตไปใจในกรรมเติบโตสกอลแฮตไปใจในกรรมมันจังอะไรอย่างนั้นจังเติบโตสกอลได้แต่กรรมยังมาดอลยังทำมาเวสมลักเวก็ติบสมลักยังนึกโย่พร้อมเติบน้ำปมอันนั้นกรรมอันนั้นจังอันนั้นเวมใส่กาตกไอเต้ไอบกรรมเวมตอนทุนอ่อเต้อ่อแต่ตรอมกลายชีวิตนึกเมียนยังควักไปบริเต้กมโยชีวิตตะโดจะมวยมีพระกลายครูนนท์วิอัตจันนันท์ท่าทายตอมเจ็บประหยัดจังเตอร์เหมือนเธอตามกรรมพอใส่ใส่นักเตะจะมาเลี้ยมอง
นาะแต่ถ้าทายตอมทอมอ่ะนะพอปดอ้อยทายตอมปន្តែเรื่องกรรมผลนั้นเว้ยจ้ะถ้าตะตูลก็ถ้าตะตูลจังไห้อ๋อ1ទៀតមើលយ៉ាងម៉េចដឹងថាកើតរួមជាមួយនឹងមោហៈមោហៈមូលចិត្តក៏មានតែ2ដែរណាវាមានតែ2ដែរទី1មោហៈហ្នឹងវាប្រកបព្រមជាមួយនឹងវិជ័យកិឆាប្រកបព្រមជាមួយនឹងអត់ថាច់ចាសេចក្តីសង្ស័យនិងសេចក្តីរាយមាយចិត្តអញ្ចឹងអាការឃើញរូបសម្លេងខ្លាន់រស់សម្ផស្សផោតតពៈហ្នឹងចិត្តដែលសំប្រយុទ្ធជាមួយនឹងវិជ័យកិឆានិងអត់តច្ចគឺជាចិត្តដែលប្រកបព្រមជាមួយនឹងមោហៈកើតសង្ស័យរាយមាយយើងមើលអ្នករាយមាយជាតួមោហៈចិត្តតាណាមោហៈចិត្តកើតឡើងហ្នឹងតែពីរហ្នឹងអញ្ចឹងมันពិបាកទេតិចរៀនយល់តិចទៅអញ្ចឹងសំណួរទី1យល់ហ្នឹងណាអាចយល់បានទេប៉ណ្ណឹងបានយល់តិចខ្លះក៏បានដែរកុំឲ្យមិនយល់សោះចាំតែសង្ស័យរាយមាយមោហៈជាបច្ច័យរបស់មោហៈសង្ស័យរាយមាយអញ្ចឹងអារម្មណ៍ចិត្តរាយមាយនិងចិត្តសង្ស័យជាបច្ច័យនៃមោហៈធរណានាំឲ្យវង្វេងអាហ្នឹងជាបច្ច័យនៃហេតុដែលនាំឲ្យវង្វេងហើយបើយើងនិយាយពីសភាវៈទាំងអស់នេះកាលបើអាយតនៈទាំង6ដែលកើតឡើងប៉ះរូបសម្លេងក្លិនរសសម្ផស្សផោតពៈដែលកើតលោភៈជាប់លោភៈព្រោះអីព្រោះបញ្ញាមិនបានឃើញនៅអនិច្ចតាធរឃើញនៅភាពមិនទៀងអត់ឃើញទេឃើញតែភាពទៀងអញ្ចឹងហើយប្រកាន់មមជាប់ដោយលោភៈចំពោះការឃើញលឺឬក៏វត្ថុដតីជាប់ចម្ពាក់នេះជាប់ចម្ពាក់អញ្ចឹងបានកូននិយាយពីរឿងភិក្ខុ2អង្គមិញហ្នឹងវាកើតរឿងបតិខៈនឹងគ្នាព្រោះមានអ្នកនាំហើយដល់ភិក្ខុទាំង2អង្គហ្នឹងដឹងមិនហ្នឹងបែកគ្នាអស់12ឆ្នាំក្រោយពីចិត្តស្និទ្ធគ្នាហើយបែកគ្នា12ឆ្នាំភិក្ខុហ្នឹងរហូតដល់ថ្ងៃក្រោយមកឈប់មាត់រហូតគ្នា12ឆ្នាំដល់ថ្ងៃមួយបានបាទជួបគ្នាសួរគ្នាសួរគ្នាចង់ដឹងរឿងហើយទេវតានោះក៏បើប្រាប់ដែរមកប្រាប់ដល់ពេលហ្នឹងភ័យខ្លួនដល់ឃើញលោកបែកគ្នាលេងមាត់រហូតគ្នាខឹងគ្នាទេវតាចាប់ភ័យខ្លួនហ្មងបានមកប្រកាសប្រាប់ថាខ្ញុំកណាទេគ្រាន់តែចង់សាកលោកម្ចាស់ទាំងពីរអង្គទេទេវតាប្រាប់ហើយក៏ដោយដឹងការពិតហើយក៏ដោយអាចិតដែលវាមនោសញ្ចេតនាដែលធ្លាប់មានវាវិញ្ញាណគ្នាហើយណាលេងមានដូចមុនទៀតហើយហើយនិយាយពីទេវតាហ្នឹងអស់អាយុទៅអវជ័យនរកបាត់ទៅទេវតាហ្នឹងក៏ញួញងឲ្យលោកបែកគ្នាអស់អាយុពីទេវតាអត់មកមនុស្សទៅអវជ័យបដ ாய் ទេវតាចាំមិនស្មានថាទេវតាតនេអត់ការងារធ្វើសាងបាបលេងហើយមនុស្សយើងក៏អញ្ចឹងដែរតុកសក់អញ្ចឹងឯងដើរឆ្កោះឆ្កៀលគេធ្វើឲ្យគេឈ្លោះគ្នាណែតរោរឿងគេធ្វើឲ្យគេមានបញ្ហាអាហ្នឹងសត្វតាមេដល់នៅម្នៅយកបាបដាក់ខ្លួនលេងហ្នឹងអញ្ចឹងនៅពេលណាដែលយើងមិនបានអប់រំបញ្ញាឲ្យកើតឡើងទេមិនបានឃើញនៅអនិច្ចតាធម៌ទេលោភៈជាប់ចម្ពាក់ក្នុងអារម្មណ៍ក្នុងចិត្តនៅពេលណាតោសៈកើតឡើងព្រោះតែហេតុបច្ច័យមិនបានឃើញទុក្ខតាធម៌ហេតុជាទុក្ខកាលណាដែលជាប់ដោយមោហៈភាពវង្វេងកើតឡើងហើយរមែងចិត្តនោះมันបានឃើញដំណើរនៃការរលាស់ខ្លួនចេញពីអត្តាឃើញអនត្តាអត់ឃើញមិនឃើញតែអត្តាតួខ្លួនដល់អញ្ចឹងធ្វើឲ្យជាប់
จอบจะมาขนมผสมโลกท้าอายตนะเตียงประมวยขังขนมประมวยขังกระไรขนมผสมโลกท้าจิตติบงโฮโจลมกในบ่อนพ้องจิตติบงโฮโจลมกในบาปพ่อเนี่ยการอารมณ์จิตบ่อนพ้องอารมณ์จิตบาปพ่อหนึ่งขนมผสมหนึ่งสมัยปีปีนั้นแล้วโจสมโนติปีจังครูสลับมาเว้นฮะดังบ้านดอยอารมณ์เตียงปรำปรำมวยแต่ก็รวมจมูกหนึ่งทวีปรำปรำมวยนะไอโยโลเพะนั่งมาเป็นนัดเมาโยโตสะมาเป็นนัดตามตามอารมณ์เตียงปรำมวยนึกมาเคยไงเคยติปีเปย์จำร้านชาวดังฮามจิงโจลมีนทอไว้คลักกาจมูกยังเคยในชาวมีนและขนาดเซนเซนคือเนี่ยเชื่อมายังชาวตามในคล้ายวิมีนปีโกซาลังอากโกซาลติ๊กอ่านงอาเป็นกุยวิมีนไอปีโกซาลังอากโกซาลไปจมเฮนกาจมูกนั่งนะอัดผมย่อบินย่อยบินย่อยปนอัดผมย่อนะย่อยลบจาวเป็นเตี้ยอ่าจะมาแหละปันตุครูปรับเรื่อยๆให้ยลอย่างนั้นเธออย่างดังมากรมคลายแต่คลายอ่านั่งเข้าห้อยจังในตีมุ้ยชลาเอ้ยท้าเกิดรวมจมูกหนึ่งชาดังหามจงโจลมีนโกซาลังอาโกซาลนั้นชลายมาแบบนั้นก็ตรายได้ชลายมาแบบเตี้ยขนมในได้เชี่ยโกซาลขนมในได้เชี่ยโกซาลนี้ยังอาจปลาจมพัวอังทอใบได้เกิดจมูกหนึ่งชาดังหามจงโจลสเตียนอารอมชลายใบนั้นก็ตรายได้กรูมอยเข้าเถนะสตะญีนอารมอังทอทั้ง3นั้นคือกើតជាមួយនឹងខ្យល់ដង្ហើមចេញចូលដែលយើងកំពុងតែចំចម្រើនអញ្ចឹងសតៈរលឹកខ្យល់ញៀនដឹងខ្យល់អារម្មណ៍គឺខ្យល់ចេញនឹងចូលយកមកជាទីតាំងរបស់សតៈនិងញៀនដែលត្រូវរលឹកដឹងចាំឆ្លើយ2ហ្នឹងទៅມັນខុសទេມັນខុសទេបន្តិចប៉ុណ្ណឹងសោះណាមិនសំបានណាធ្វើមិនត្រូវសតាមពិតកន្លែងហ្នឹងគ្រូធ្លាប់បរៀនរឿយរឿយក្នុងវគ្គមួយមួយក្តីសមាធិគ្រូនិយាយរឿយរឿយគួយសមាធិត្រូវមានសតិត្រូវមានញៀនត្រូវមានអារម្មណ៍និយាយរឿយរឿយមកវាមិនស្ដាប់មេរៀនអញ្ចឹងឯងសំណួរណាបដិបត្តិมันព្យាយាមស្ដាប់មេរៀនចឹងឯងណាអញ្ចឹងធម៌សម្បយុត្តជាមួយអាណាបានសតិដែលកំពុងចម្រើនញ៉ាំងអាណាបានសតិឲ្យកើតត្រូវចាំថាមានអង្គធម៌3ទី1សតិទី2ញៀនទី3អារម្មណ៍សតិញៀនអារម្មណ៍នៅក្នុងលំហាត់សមាធិក៏មានដែរធម៌3ហ្នឹងមានដែរមើលសភៅលំហាត់សមាធិយើងវិញមានឯសម្បំនេះតាបានសភាលំហាត់សមាធិនេះអឺទៅវិញស្អែកហើយមកប្រហែលថ្ងៃភ្លេចឲ្យអញ្ចឹងមកធ្លាក់បន្ទុកមាននៅក្នុងហ្នឹងសតិញ្ញាណអារម្មណ៍ក្នុងហ្នឹងមាននិយាយអង្គបណ្ណាបានសតិមានតែប្រហមដាក់អញ្ចឹងទី1យល់អស់ទី2យល់ហើយឥឡូវចូលមកដល់ទី3ម្ដងអាទី3នេះងាយជាងគេបំផុតប៉ណ្ណាឆ្លើយគ្មានអ្នកត្រូវសោះអត់អ្នកត្រូវតាធ្វើដូចម្ដេចទើបតាមដានចិត្តតន់ចង់ចិត្តបានសំណួរលេងលេងបើឆ្លើយយកមែនតែនអត់ត្រូវគ្រូសួរលេងលេងសោះឆ្លើយមែនតែនអត់ត្រូវការតាមដានចិត្តបានគឺត្រូវតែមានសង្វរៈធម៌ងាយបន្តិចបើมันសង្រួមភ្នែកតិចចំពោះអណ្ដាតកាយទេมันអាចតាមដានចិត្តបានទេ
đôi cùng coi sa mạc thì đầm bay thuê chất ở nâng ở ngóc bật nè để chia chỉ mót ăn đát cái tóc ta chặt mũi từ tam đàn chặt bàn mẹ nè mẹ yên nó khổ vô lấy vô lấy bàn ở trăm thoa nơi khổ ấy là khổ ơi sao đạp hai bà phlịch bạch tử bà rô này là khổ ơi xua làm vánh bạch sao bà nhà khổ tập chẳng bàn tờ ơi riêng chẳng bàn rô xùm nua đại cụ đạ năng xùm nua khá dừng riêng thăm mấy xùm nua khá cụ xa rơ mê riêng chạc chạc đại dương bàn riêng hai cùng ôi cọp xa rơ lao mà vịnh chẳng đập bay tam đàn chật bán cho nam tha trứ miên ca sẵn ruộng bật viê tiếng pram rứt có tiếng pram pram mùi đang tớp tam đàn chật bàn ấy thơ giang na bàn tròn chật năng bàn bởi chật năng vừa ọt miên rụp xong bởi tròn cô tròn gọc bay đó chìa tròn cao tròn môn tròn tia đó tròn bàn là tròn chật tròn bạch tật bàn bàn xoay chỉ cứ đừng tròn chật ăn thoa tại môi tế cứ sạch tế chỉ cường chóng chật hồ sân nở chụp ô đó sạch tế chỉ cường chóng chật ca sẵn ruộm chỉ ca tam đàn chật sạch tế chỉ xài chóng chật tại pi nâng tích bà nâng ai ơi cầm cua khá ba lấy dình mâm ơi bùa thật lẹt khua màu cái đặc cơn bóng của lục tệ này nên là cái đoạn chanh à lấy dân dây bị dân coi sở mà thi thôi mà đá chật dân chỉ bố kì bỏ là bà nà thơm bây tạm đàn chật chẳng rõ sở mà thi bàn cụ chân dây ta bật vía tiếng tiếng pram kể nhé bật vía tiếng pram tốc tay mà nô thuyê môi tế cứ thuyê chất rồi lực tam đàn đằng hàm trình trồn cái nhà tam đàn đằng hàm nó có đôi chị cá tam đàn chất khu này nè hiểu nhé họ miền xây chị cường tròn chất cầm ai chất năng việc là bố việc đáy thả miền sạch thế chị cường tròn tròn chất mình tích vào năng ai miền ai về anh ngay cụ phía phải thành tịnh tịnh và là dân cho chất tay thì cái đây giống tay thì cái đây tay ngâm nắp rầy rạp xa sạp là dọc mà anh tích tích miền ấy hay bà dùm nua tìm mùi đi với nha bà chạy đời khlây ở bà bà tê đi khu nhé chăng dùm nua tìm mùi bà chạy đời khlây á ta mơ thuy ở ta thuy tèm của mùi mơ đôi bà đách đăng phạt cát để lô phẹ tô xạ mò hạ chăng ឆ្លើយមកថាទ្វាទាំង6មើលតាមអារម្មណ៍ទាំង6ឃើញនៅសោមនោះឃើញនៅតោមនោះឃើញនៅអតិចៈនិងវិជេកិច្ចឆាអានោះមកឆ្លើយសរុបន័យខ្លីតែប៉ុណ្ណឹងវាសង្កថាមកពីជួចុះសារខ្លះលេងមកទំព័រហើយសរុបមកថាវាលីងអរៀបរាប់អស់ហើយលោកហើយប៉ុណ្ណាអញ្ចឹងបានរាល់សំណួរដែលគ្រូដាក់មកចម្លើយបន្តិចបន្តិចទេມັນជាច្រើននេះបាទពួកយើងចូលចិត្តរៀបរាប់ច្រើនហើយគ្រូມັນឲ្យតែរៀបរាប់ស្អីរាល់សំណួរហ្នឹងគ្រាន់តែចង់ដឹងចម្លើយបន្តិចបន្តិចនឹងឯងអត់មានតែឲ្យរៀបរាប់ស្អីទេបើសំណួរណាដែលគ្រូចង់ឲ្យរៀបរាប់គ្រូឲ្យចូលបញ្យលហើយបានវត្តមានទេអត់មានឲ្យចូលបញ្យលអីទាំងអស់គ្រាន់តែចង់តែដឹងពីកូនបន្តិចបន្តិចនឹងឯងអញ្ចឹងអាគ្រូច្រើននិយាយថាមុនទៅសេសំណួរដាក់សភៅឲ្យឆ្លើយដាក់សភៅហ្នឹងមើលសំណួរឲ្យមើលទៀតអត់ខ្ចីតែមើលប៉ុន្តែមើលដែរមើលនៅតែបញ្យលមើលនៅតែបញ្យលហើយចឹងបានតែតំមតាហ៊ានច្បាប់អីច្រើនស្ពាយបៃដកទៀតមកលងខួរអស់អាចូលទៅសៃប្រាសាទអស់ហើយតែចឹងបតោះធွားប្រាំពិបាកអីពិបាកយ៉ាងហ្នឹងអញ្ចឹងហើយបាន
บ้านกูจะยังมีโลกโลกเลยเนี่ยนะโลกโลกคลาโลกตัดสาวเนี่ยคลาวินัยเจวินัยเฉลาหล่อนะคลาเจอาไปทอมเฉลาเนี่ยปากกาหน้าจังเลยไอ้ทมันยีเลงไอ้อาจารย์ยังไม่ตื่นอาจารย์ถอนตัดสับบานนะมองจะบอกอาจารย์ถอนสับบานนั่นก็ยังลือตาไปทอมอาจารย์อาจารย์เว็บดังไซอาไปทอมอันตันลือจัดเจตสักรูปดอกเปียนโฮไฮมอยนาจัดแปดสับผมบุญมารอยมาไพ่มวยดวงไฮอาณาติเห็นเก่าเต้ปะเนี่ยเต้าเจตสักห้าสับปีมดังไซเจเต้รูปมาไพ่ผมใบดังไซเจเต้ร้อยเต้าเฮ้ยเนี่ยให้สลับม้าอัดมีนไซซ่ารูปหนึ่งคลุ้นไอหนึ่งจัดหนึ่งคลุ้นไอหนึ่งเจตสักหน่อยหนึ่งอ๋อไงนั่นดอกเปียนมวยได้ดอกปงโถรู้ปันตาอัดเต้ได้ขู่ทาจังไงโจชัดเธอเนี่ยสาวเฉียวท่อปั้นดาดาแต่ตรงท่อขนมจีบดประจำท้ายอ่อตีตาจังไงเนี่ยได้สมนุกได้ขู่สูบปีอาญาตนะมันยังจังอ่ะเมียนเหนื่อยนะเหนื่อยเยอะนะเมียนเหนื่อยขบวนนี้นะไปอ่อนเมียนตีการเหนื่อยนั่งรถเหนื่อยนั่งไปเยอะอ่อนอ่อนเก่งได้ขู่สาวเยอะเรื่อยๆนะสาวเฉียวท่ออยู่ยุ่งเวงท่อเวงเล็กอันนั้นจังอันนี้ยังจะเรียนนิสัยอยู่มวยครูได้นะจะยลคลาคลาจังเธอให้เบอร์เรียนตามแต่ตรึสได้นั่งเมื่อเธอหดเจ้าสลาอ้อยก็เติมหัวคลาหาซอก็ไปคลังปัญญาก็ประกาศจบกลายคลาเกมสายโยจ่าจ่าเตี้ยผู้กิจเชลไปเห็นผู้ไอ้จักเลยเชิญยืดพองไอพองกลายคลาก็อดซอยโยจ่าจ่าเต้ให้ตากตาสมาธิเต้ตอดเหรอจ่ากระดอยขมิงกระดอยใบนากระดอยปมโมลาตะก้อกระปุกกระบะไอโยมาตะก้อให้จึงใบจึงบูนไอใจมาโยตะก้อปั้นเบอร์ปะระยะติดทอยเห็นเมนเทนอดโยเต้นะติดทำเมนเทนอ่ะกิ๊กเชียวปีเห็นนะเห็นตะได้ตะได้สนับตะได้ตะได้ให้ตะเซตะมอมตะกอดหายมวยมวยเนยน้องไปยุลพลิกบัดโจแล้วกิ๊กเชียวนะจังบานขู่วิปัสสนานี่อดทมดเฉินนะอดทมดเชียงไอ้ตังอ่ะบุ้ยไปยลให้ไปเรียนให้ไปเจ้าให้ไปโจรแวะเทียดโดยยังคลาบเห็นดังไงบุญเปลปรึกไงแล้วเงียหยุบจิตพลื้อวลจมมือจังบานสมานยี่นะครูวิปัสสนามันแมนจึงเลยสายจังบานขู่วิปัสสนาโดยท่าทอน้องวิมสูงที่นับตอนนี้แอดมาดึกยิ่งกว่านั้นมาจังแม่มาจังเตะจมเนี่ยดังเตะปั๊บเตะต้องให้บอลเนี่ยตัวบ้านตัวบ้านบอลเมียนี่ใส่บัวทอนเลยมาเยอะถือเลียบบองปุ๊บน้องนิ่มเนี่ยดักนอมเกินนั่นคือถือเลียบบองปุ๊บแมนสูสูให้อาดมร้องเพลย์จัดเกินนี่แมนสูเลยนะอาจัดมือมเคยนี่แมนสูประมาณนี่แมนเห็นแต่ตามได้ฉบับมาไปโยแต่ตามอัดสิกได้ในท้อจอบไอ้เจ็บจะอัดขวบสำคัญไม่เห็นจอบอายุงประตอไม่เห็นมวยเตี้ยปั้นตะคูสมาธิอ่อนแต่โยนนั้นบ่มโยนนั่งกอดนั่งจัดนั่งยางไม่นื้อตำรองนั่นนั่งมันงี้ประมาณนี้มันสูงเลยนะมันยิงคุยสมาธิตัวคู่ตบบาดเดินดอไม่อากาศไม่ลดไม่กอดขวบมันจอบตัวเดียวไอ้ผู้เยอะนี่มาโคธาด้วยจะในไซหล่อได้สำนางไอ้เรียนดอกโหดมาพลิกพลิกขู่ดาคลาคลาจังจอบใส่ขู่เนี่ยอันติดมาหมอบันทิดนะคลาคลาจังพลิกขลุ่นจังพัดดัดขลุ่นเดือดเธอซ่อนเดือดซอกซ่อนเดือดซอกขู่ซานยีเลยเรื่อยเรื่อยนะสันสกเยี่ยมเจ้าสันสกเยี่ยมเตี้ยนั่งไอ้กรมสันสกไอ้แกเอาบ่ายหัวมัวนั่งไอ้มาเอ้ยมาจะเธอทอยเต้มาเอ้ยมาเตือนนาเต้นเราเตี้ยยืมเงินซึ่งเดี๋ยวจะบ่ายตักหอบเถิดกายหอบไอ้ยำอ้อยมาไอ้ควาเต้ปนักกรมเตือนนาหนึ่งมือเตี้ยยำมือโกนหนึ่งยำทำไมเฮ้ยนี่สันสกนั่งสันสกได้ทลายนั่งยังเธอสันสกอยู่เห็นดอกลวนติดตานายนะ
มาทำไมจันเย่มวยเย่เย่ยังไงโกนเจ้าก็ได้เป็นมอจอบไปไปจอบตมโกนบานให้กับมอทรีดอเจ้าตีแข่งกับสัตว์คลูดกับสัตว์นั่นเองกับสัตว์นะจะมาห้องไงนี่คำโจกคำแจวแล้วบานปนาโยปนังเตอร์ปัญญาโนไอเหืองเธอลำฮับนั่งก็จังได้นี่ครูซานเย่ยังไงกรมตะตานตั้งเหืองลำฮับนั่งดักครูดักลำหัดมาปัญญาทุบานปนาตะเซโยปนังมาควักคาดภูมิปัญญาไอ้ที่ให้ยึงศักษาปตอติตื้อปนาตะอ้อยตาเมียนจะตะเธอจังอ้อยละอ้อเธอจังอ้อยบานปันตุเฉินอ่ะนังกาตกอ้อยกาตกอ้อยอ่ะนั่นนะกาตกไอ้เธอคลายจังเกคลายขมักเกอ่ะนังสะโจกอะไรฮะนังอ่ะนังสะโจกอะไรฮะสะโจกอะไรฮะนังจังก้มไอ้ซอปัญญามนุษย์ยังแบบเซ็งเซ็งคณีให้ครูก็อัดเมียนเตรียมเตี๋ยท่าเถอะเอาแต่เธอบ้านละอ้อขบคณีดับขบคณีขู่จองบ้านปัญญาเรียงเรียงคลุ้นจังเธอบ้านปะนะยังดังท้อปัญญาอันโยนปั้นดังได้แต่แม่สมานตาอันเจาะซ้อตามพุทธเถอะดังได้แต่เธอเนี่ยครูประทายมติดมาได้ครูสานเยยังปัญญาคลาปัญญาเปิลเป็ดปัญญาคลาสจิกียงคลาสปฏิบคลาสปูไม้ได้จังเตอร์จังบาสันจียังเพื่อขนมลมฮัตสมาธิหนึ่งเรียนนั่งอ่ะบาเหมือนเจดังเฉินบานในจอบปัญญาเปิลเป็ดก็โยเต้าไปใส่ให้ก็ไปอดเงินเงินโซนซองได้นายเย่เย่กึศจังนะหัวทอเปียนี่อดเมนเนี่ยเย่ท่าตอนจะยังเจดอชาอดที่สำคัญโยดังปฏิบัติโคลนไอ้การคือขบขวานไงบ่มเจ๊แนนวมเกปะดาวเกไอ้อ้อยละอ้อติปะดาวแต่ครูนไอ้อ้อยแต่บ้านมุ้ยคือครบขวานหมอจำแต่ปะนังเธอทอเปียปะดาวแต่ครูนไอ้บ้านอับร่มแต่ครูนไอ้บ้านจัดตกทายยืงตรอตรงทอเปียบ้านไอ้บัดท่าอดปัญญาแต่แนนวมเกเก้าต์นะดาวตอนนี้บัดปัญญาแต่เบียนเกแต่ช่วยเปียพลอยเกติเธอไม่ดังพลอยครูนไอ้ปฏิบัติครูนไอ้เก้าต์บ้านในทายยืงบ้านตรอตรงทอสมัยครูนายอยู่ใช่ไหมก็แต่ปนังจบไปทอเพียปัดประบายไปไอ้ยืนนี่มันต่อโลตินาต่ออาชาติเห็นนำไปแต่เธอขู่ทอมเมียชาแต่เธอทอมมันก็ทักไอ้นะมันต่อประบายไอ้วันเห็นโยตีปังครูนายเมียประบายไอ้ตะการตกไอ้ไอ้เธอลมฮัตมันต่อโยบานวอนไอ้บานวอนได้บานวอนท่าปัญญาครูนายโยลขนองสมาตะเทบานปนาผู้กายมอกปากขาดปัญญาจังประมาณพิโรยแต่ยังเถือประมาณพิโรยแต่ยังเถื่อเข้าจังไกลนาแต่ยังเถื่อเข้าผู้ประโยชน์มอกยังจะนำตกให้ยังเรียนประทายมันจะต้องไปการแต่เป็นเต่าอันติดมาดองติดมาดองการแบบพลื้อเต่าพลื้อเต่านะปัญญากรมแบบพลื้อเต่าพลื้อเต่าซอลางเงิดนะพลื้อนั่งมาในทับปีอัดติดน้อยแบบพลื้อคลางลางคลางลางนะปดอกปัญญาดังจังเรียนเตอร์เธอไม่เจยืนจัดตกตะสำนางให้ปู่ยืนนี่นะปู่ไอ้ชีวิตดอลใบปันปันให้เมียนสลายเฮียนเมียนครูไปเฮียนนะจัดตะสำนางเตอร์เนี่ยเฮียนอดอ้อลอยอดเมียนบังแผลคายพอกเฮียนฟรีฟรีสำนางเฮ้ยเมียนเตอร์สกคลาปเตคลาหัวจูลครูสมาธิไปเฮียนบานพ้องเมียนนะสกคลาละโหดเราเรียนดักเมาตี้โจลตีเห็นน้ำมาเมาโยประมาณเพียมดอลลาร์ดอบดอลลาร์คลาสมาพายดอลลาร์ตี้มาเมาเนาะเมดิเทชันเห็นสมาธิมาเมามาพายดอลลาร์ตี้อะขนมบันเนี้ยนั่งนะให้ดาวปุ้ยยังเห็นฟรีฟรีแต่เตแต่เตนั่งกอดโยปัญญาซ้อนยังกันจะต้องจะสำนางไงจังปราแต่ปัญญาคำปรังเรียนเตอร์โยบอลก็ซาวเตอร์ให้ครูมันจะได้เตี๋ยเปียคายไปยังเมาบ้านตักมาปันตักตายนั่งไปจะเจาะมาไก่นั่งแปะไข่ขู่นะเมียนใส่บ้านตะปันนั่งก้อนนะเมียนใส่จังมันไอ้ท่ายังจัดตกท่ายังเจียมมนุษย์เมียนพอไปปันนั่งนั่นยังนะใบปันนี้ให้ยังนักบ้านเรียนยังนักบ้านครูนักประโยชน์นักสตับจังยังจัดตกท่าสำนางไงจังยังดาตือมกตือกลมกุมกึดโตจะได้อันดังเตยนาหมอยในเทจักพองไอพองให้หัวเตยนาที่บ้านเอานั่งให้ครูปรับปรึกเหลืองเงี้ย
เรียนโหดไอ้เจ้านะเจ้านะนี่บ้านมองกุยตกสสลาสันนิสัตออกถนัดนี่วันนี้ออกชาไปพวกเยอะนี่สักนิสัตออกสลาออกสลาเฮียนพวกเยอะนี่สันนิสัตจอนกู้ฮะพวกเยอะนี่นะไว้บรรทัดนิสัตจอนกู้บุญทอนี่ไงทอจริงจังพบอ่าท่านนิสัตจอนกู้นั่นคือจังหลักเรียนจอบพบเยอะนี่เรียนนำใบหรือล็อกล้วนจริงจังพบจะมาหาตอนนี้สัตว์จรคู่นึงจะมาทำสำนางให้พวกยืนนี่สำนางให้ในช่างกูเตรจอตอนนี้นะแหทมาจะช่วยตาเต้สอลเปย์เลียจะช่วยเพียนช่วยนายนอมตาเต้จังยศแล้วนะ